ప్రకృతి ప్రేమికులకు నమస్సుమాంజనలు. నేను మీ శ్రీనివాసరావు మారం రాజు, యుఎస్ఏ సద్గురు స్పిరిచువల్ మూమెంట్లో కార్యనిర్వాహక సభ్యుడిని, టాంపా ఫ్లోరిడా నుంచి. డాక్టర్ బ్రహ్మర్షి పితామహ పత్రిజీ గారు స్వయంగా పత్రిజీ మెడిటేషన్ ఛానల్ నిర్వాహకులు అయినటువంటి పద్మా గారికి సేవ్ ఎర్త్, సేవ్ యానిమల్స్, సేవ్ ప్లాంట్స్ అన్నటువంటి విషయాల మీద అవగాహన కల్పించమని ఆదేశించారు. ఆ ఆదేశం మేరకు పత్రిజీ మెడిటేషన్ ఛానల్ ద్వారా మన భారత కాలమాన ప్రకారం నవంబర్ 18 ఉదయం 7 గంటల నుంచి 24 గంటల కార్యక్రమంలో సేవ్ ఎర్త్, సేవ్ యానిమల్స్, సేవ్ ప్లాంట్స్ అన్నటువంటి అద్భుతమైనటువంటి కార్యక్రమాన్ని మనం చేసుకోబోతున్నాం మిత్రులారా. అయితే ఈ కార్యక్రమానికి 10 లక్షల మంది మాస్టర్స్ 60 దేశాల నుంచి పాల్గొనాలని మన పత్రిజీ గారి యొక్క సంకల్పం. కావున మిత్రులారా, మీరంతా కూడా ఈ యొక్క కార్యక్రమాన్ని పెద్ద ఎత్తున ప్రచారం చేసి బ్రహ్మర్షి పితామహ పత్రిజీ గారి యొక్క ఆశీస్సులను పొందండి. నవంబర్ 18న ఈ 10 లక్షల మంది మాస్టర్స్తో పాటుగా ఉన్నత లోకంలో నుంచి ఎంతో మంది మాస్టర్స్ ఈ కార్యక్రమానికి హాజరు కాబోతున్నారు మిత్రులారా. కాబట్టి దయచేసి మీరంతా కూడా మీ యొక్క కుటుంబ సభ్యులతో ఈ యొక్క అద్భుతమైనటువంటి సేవ్ ఎర్త్, సేవ్ ప్లాంట్స్, సేవ్ యానిమల్స్ అన్నటువంటి కార్యక్రమానికి హాజరై ఆ ఉన్నత లోకం నుంచి వచ్చినటువంటి మాస్టర్స్ అందరి యొక్క ఆశీర్వాదాన్ని పొందండి మిత్రులారా. ఇక మీ అందరినీ నవంబర్ 18 నాడు కలుసుకుందాం. నమస్తే.